耶！多謝你。噔噔噔噔噔，有水無水？無水。會真正攏無，我來看遮開有差無？打扭頭嘛，一个扭落哦，扭落斷哦，無無扭正正好好，無會斷去哦。嘿。八節到。你我這隻大腿。哇！來來扭邊。進柳丁的乘客就攏佇遮。會當活字啊！會當活字啊！阿伯欲買柳丁無？會知影現加的哦。原來買就是小錢的意思。莫按呢。哦，媠媠媠媠。歡迎收看《小情的彼一天》，耶！